ఇంపార్టెంట్ ఫోక్ డాన్సెస్ ఆఫ్ ఇండియా గురించి మనము డిస్కస్ చేద్దాము. ఫస్ట్ క్వశ్చన్, బీహూ ఈజ్ ద ట్రెడిషనల్ ఫోక్ డాన్స్ ఆఫ్ విచ్ ఇండియన్ స్టేట్? బీహూ భారతదేశంలో ఏ రాష్ట్రానికి చెందిన పరంపర జానపద నృత్యం? అస్సాం. నెక్స్ట్ క్వశ్చన్, ద డాన్స్ ఫ్రమ్ యక్షగంగా బిలాంగ్స్ టు విచ్ స్టేట్? యక్షగంగా అనే నృత్య రూపం ఏ రాష్ట్రానికి చెందినది? కర్ణాటక. నెక్స్ట్ క్వశ్చన్, ఘూమర్ అండ్ చక్రీ ఆర్ ఫోక్ డాన్సెస్ ఆఫ్ విచ్ ఇండియన్ స్టేట్? ఘూమర్ మరియు చక్రీ జానపద నృత్యాలు భారతదేశంలోని ఏ రాష్ట్రానికి చెందినవి? రాజస్థాన్. నెక్స్ట్ క్వశ్చన్, ద చిరా డాన్స్ ఆల్సో నోన్ యాజ్ ద బ్యాంబూ డాన్స్ ఇస్ పర్ఫార్మ్డ్ ఇన్? చిరా నృత్యము మరియు బాంబూ నృత్యము ఏ రాష్ట్రానికి చెందినవి అమ్మ? ఓకే, మిజోరాం. నెక్స్ట్ క్వశ్చన్, దండియా రాస్ ఇస్ ట్రెడిషనల్లీ పర్ఫార్మ్డ్ ఇన్ విచ్ స్టేట్? దండియా రాస్ అనే జాతీయ నృత్యం సాంప్రదాయకంగా ఏ రాష్ట్రంలో ప్రదర్శింపబడుతుంది? గుజరాత్లో. నెక్స్ట్ క్వశ్చన్, ద ఫోక్ డాన్స్ ఫాగ్ అండ్ దమాల్ ఒరిజినేట్ ఫ్రమ్ విచ్ స్టేట్? ఫాగ్ మరియు దమాల్ అనే జానపద నృత్యాలు ఏ రాష్ట్రంలో ప్రదర్శించబడుతుంది? ఓకే, హర్యానా. నెక్స్ట్ క్వశ్చన్, హుజగిరి ఈజ్ ఎ ఫోక్ డాన్స్ అసోసియేటెడ్ విత్? హుజగిరి అనే జానపద నృత్యం ఏ రాష్ట్రానికి చెందినది? ఓకే, త్రిపుర. నెక్స్ట్ క్వశ్చన్, ఇన్ విచ్ స్టేట్ ఈస్ ద లంబాడీ డాన్స్ పర్ఫార్మ్? లంబాడీ నృత్యం ఏ రాష్ట్రంలో ప్రదర్శించబడుతుంది? ఆంధ్రప్రదేశ్లో. నెక్స్ట్ క్వశ్చన్, కషత్సుక్, మైసమ్ అండ్ నాంక్రమ్ డాన్సెస్ ఆర్ ఫ్రమ్? కషత్సుక్, మైసమ్ అండ్ నాంక్రమ్ నృత్యాలు ఏ రాష్ట్రానికి చెందినవి? ఓకే, మేఘాలయ. నెక్స్ట్ క్వశ్చన్, ద ఫోక్ డాన్స్ లవని ఈజ్ పర్ఫార్మ్ ఇన్? లవని అనే జానపద నృత్యం ఏ రాష్ట్రానికి చెందినది అమ్మ? మీకు ఆన్సర్ తెలిస్తే కామెంట్ సెక్షన్లో మెన్షన్ చేయండి.